Kheroni along sining ame keklo pen ajok banghini apran kedam. Monit akai kechi kereng maduta chipu thekthe. Lasonsi pini West Karbi Anglong Kheroni along tame arve kejang parpik ajok anerlo porphai isi malom sining ame keklo pen ajok banghini atum apran damnanglo. Lapen chainong jonni bi ejon sitame adim along amatsi thidun-etlo. Bangso sining ame kero pen apran kedamnang atum amen lake Roton Yadav, asarbura amen Ramyogi Yadav, Kheroni Chariali asor. Lapen alangli arve kejang parpik ahut chainong kephlokdam ahutsi bangso ame kerodun pusi birta longpon. Lapen halapu Bogisa Dubi along sitame inut Mohesh Chauhan arta ningkan 50 alangli arve kejang ahut bi kachingthumdam ahutsi bangso ame kerodunlo. Alanglitum aphan tongsekot pen se kelangji aphan Kheroni Model Hospital along an ponlo bonta un-edetlo pusi se kelang mate doctor atum pen pachini ponlo. আপোনাৰ 1টা বজাত যে এইটো বৰষুণটো হৈ আছিলে, এইটো বিজুলী পৰিছে। বিজুলী পৰোঁতে তেওঁলোক মানে তেওঁৰ ঘৰৰ ওচৰতে একটা পেੜ আছে, গছ। গছৰ ওচৰতে তেওঁ গৰু বান্ধিছে, এইটো ডাঙৰ গৰু আছে হাল মৰা, আৰু এটা ডাঙৰ গাই আছিলে, 4-5 লিটাৰ দুধ দি আছিলে। এইটো যেতিয়া বৰষুণ আহিছে, তেওঁ গৈছে খুলিবৰ কাৰণে ৰতন যাদৱ। এইটো আমাৰ যে ফ্লাৱাৰ মিলটো যে আছে, ওচৰতে তেওঁৰ ঘৰ আছে, ৰতন যাদৱ। তেওঁৰ দেউতাৰ নাম হয় ৰামযোগী যাদৱ। তেওঁ গৈছিলে বৰষুণত গৰু খুলিবৰ কাৰণে, তেতিয়া বিজুলী তৰফলে আৰু তেওঁৰ ওপৰত পৰিলে, পৰাৰ পিছতে যেতিয়া হাল্লা চিল্লা হ'ল, তেওঁৰ মাইকীজনী হাল্লা কৰিলে কি এইটো মৰিলে, মৰিলে, বিজুলী মাৰিলে। আমাৰ লোক দৌৰ মাৰি গ'লোঁ, দৌৰ মাৰি গৈ অট'ত লৈ পেলাই হস্পিটেলত আহিলোঁ। হস্পিটেলত আহিলে ডক্টৰ ছাৰে ক'লে এইটো মানুহটো মৰি গ'ল বুলি। আৰু ইয়াৰ লগতে গৰুবিলাকৰ কিবা হৈছে? অ, গৰু এটা ডাঙৰ গৰু আছে, হাল মৰা গৰু, আৰু ডাঙৰ গাই আছে, 4-5 লিটাৰ দুধ দিয়ে। এইটো already মৰিছে? এইটো মৰিছে। আৰু এজন কোন জেগাৰ এইটো? এইটো খেৰণি চাৰিআলি, এইটো ফ্লাৱাৰ মিল, আটা মিলটো যে আছে, তাৰ অপজিট ঘৰ আছে তেওঁৰ। আৰু এজন বাক্সা ডুবি, মহেশ চৌহান বুলি এজন মানুহ আছে, তেওঁ এই বৰষুণতে 1টা বজাতে তেওঁ কিবা গৰু বা ছাগলী খুলিবলৈ গৈছিলে, তেওঁ বিজুলী মাৰিছে, তেওঁ মৰিলে। ছাগলীও মৰিছে, এনেকা শুনি পাইছোঁ, মই দেখা নাই, কিন্তু গৰু মৰিছে, এইটো মই দেখিছোঁ। हाँ, क्या हुआ था? सर, घर के सामने जो बकरी बांधा था, तो बकरी बांध कर घर में जा रहे थे ना, तो उसी टाइम मार दिया इनको। बिजली? हाँ। और बकरी? बकरी बच गई है, बस बकरी को थोड़ा सा घाव लगा है, वो देखे नहीं हम लोग। बकरी भी मर गई? पता नहीं बकरी मरी है, हम लोग नहीं देखे हैं, बस वहाँ से लेकर पापा को भाग गए। अभी हॉस्पिटल में आया, उसके बाद मेडिकल घोषणा किया। हाँ सर। क्या नाम था उनका? महेश चौहान। उम्र कितना था? 50। Kheroni pen Sanjoy Killing, Lotiki News, Karbi Anglong.